พ่อจ๋า อ๊ะ อาย แต่งหน้าอยู่ห้องเดียวกัน ที่รถบ้านพ่อจ๋า มีความสุขสนุกสนาน เตรียมพร้อมจะขึ้นบรรเลงให้กับพ่อพ่อแม่แม่เต็มที่แล้ว สวัสดีสบายดี FC แฟนคลับทุกทุกท่าน มาพบมาพ้อกันอีกแล้ว พ่อพ่อแม่แม่บ้านเสียงวิหก พ่อพ่อแม่แม่น้องอ๊ะอาย สกุณพร ลูกสาวของบอสนก พงศกร มาพบกันกับเจบ่าวลาวเช่นเก่าเช่นเคย คลิปนี้ก็ได้ท่านผู้ชม ยังจะพาทุกคนไปติดตามเรื่องราวคอนเสิร์ตพงศกรแบรนด์ หรือว่าลูกชาวนาแบรนด์ท่านผู้ชม ซึ่งเป็นแบรนด์หลักของเสียงวิหกนั่นเองเนาะ นอกจากแบรนด์นี้แล้วก็ยังมีแบรนด์ของอ๊ะอาย แต่ปรากฏว่าแบรนด์อ๊ะอายนี่มีงานจักงานแล้วก็สองสามงานนี่แหละท่านผู้ชมเอ้ย แต่ว่าบ่ต้องซีเรียสท่านผู้ชม ถึงว่าอ๊ะอายแบรนด์บ่ได้ออกก็ยังมีลูกชาวนาแบรนด์นี่ได้ออกเป็นประจำประจำ น้องอ๊ะอายก็เป็นหนึ่งในสมาชิกเช่นเก่าเช่นเคย ซึ่งมื้อนี้นี่ก็เป็นมื้อสันวันดีวันที่ 12 เนาะ การไฟฟ้ามันหยังเกาะ ชื่อหยังเกาะ โอ้ย ลืมละ อีหยังการไฟฟ้าแหละ มื้อนี้ 12 โมง ความจริงแล้วงานเริ่มแล้ว ตอนนี้พ่อจ๋ากำลังขึ้นเวทีแล้ว แต่ว่าข้อยอยากจะนำเสนอ ก่อนที่จะขึ้นเวทีนี่นะ พ่อจ๋ากับลูกจ๋าเนาะ น่าจะมาในรถคันเดียวกัน แต่งนงแต่งหน้า ทาข้าวแป้ง แจ๊ะน้ำแดงกันอยู่ที่รถบ้านของพ่อจ๋าท่านผู้ชม ในช่วงขณะนั้นก็เป็นทั้งนักร้องทั้งศิลปินของเสียงวิหก เขาเจ้าก็พากันทยอยกันขึ้น ทยอยกันขึ้น สมพอดอกข้อยว่า คลิปแรกที่ข้อยเฮ็ดไปคือบ่เห็นอ๊ะอาย อ๊ะอายมาแล้วหรือยัง อ๊ะอายกับพ่อจ๋า แล้วก็แม่นกำลังแต่งนงแต่งหน้า บุคคลที่สำคัญก็จะต้องออกมาช้ากว่าหมู่ คือดังที่ข้อยเว้านั่นแหละเนาะ ต้องออกมาช้ากว่าหมู่ เพราะว่าเป็นตัวเด่นดาวดังเด้ ในช่วงขณะที่ข้อยเฮ็ด ช่วงขณะที่ข้อยเฮ็ดคลิปอยู่นี่นะ พ่อจ๋านี่ขึ้นเวทีเรียบร้อยแล้วแหละ แต่ว่ายังอ๊ะอายยังบ่ทันขึ้นเทื่อเด้อท่านผู้ชม ยังบ่เห็นอ๊ะอายขึ้นเทื่อเนาะ เดี๋ยวจะพาทุกคนไปชมภาพบรรยากาศอยู่ที่รถบ้าน วินาทีการแต่งนงแต่งหน้า ทาข้าวแป้งแจ๊ะน้ำแดงของอ๊ะอายกับพ่อนก พงศกร เตรียมที่จะขึ้นคอนเสิร์ต ให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจั่งมาพ้อกันในวาระต่อไป เชิญไปชมเลย เชิญศิลปินพักผ่อนตามสันดาน ลืมหยังก่อน ลืมโทรศัพท์ ลืมโทรศัพท์ไว้รถ แล้วไม่รู้ด้วยว่าตัวเองเอาไปวางไว้ตอนไหน เออ จำไม่ได้แล้ว ส่ำนี้ก็ขี้ลืม เฒ่าแล้ว เฒ่าแล้ว ใน 2 ปีจำเนื้อเพลงไว้เลย ขอลองว่าเขาเนี่ยบอกแป้ง เนี่ยหนูร้องงัดทั้งงัด ไม่ใช่ อะไรวะ ไม่ใช่งัดทั้งงัด เอาเหรอ ดนตรีมันคล้ายไง บ่ละ ตอนยังมาถ่าย ยามฟ้าแลงค่ำลงมา แอบแอบ แอบแอบ ได้นอนบ่ได้ นอนบ่หลับเลย โยเสียหลังนะ ต้องเข้าบ้านนี่แหละ บ้านนี้ห้ากอบจังแล้ว ฟ้าแลงครับ มันท่าเดียวกันมาแล้ว เอ้า แขนกับหน้าคนละสี ใช้รองพื้นเบอร์ ปีหน้าสิบ่ได้ใช้ที่สู้ ทูซี่เอียบอ่ะ ซี่ทู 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 งามบ่ งาม รองพื้นจังได๋บ่เข้าหน้าเจ้าของ แบบ มันฟู แต่มันคนละสีซื่อ ๆ ยิ่งหน่อยจะพี่ จังหวะ สี่ห้าเพลงนี่ล่ะ เห็นแล้วลง นี่กลุ่ม เชิญสิ พวกเจ้าเห็นบ่ เบิ่งสีหน้าท่าทางของอาอายแล้วเบิ่งคือสิมีความสุขกับการได้เฮ็ดเวียกเฮ็ดวา ท่านผู้ชม มื้อใดบ่มีงาน มื้อใดบ่ได้ขึ้นคอนเสิร์ต เบิ่งสังเกตเบิ่งอาอายก็บ่ค่อยมีความสุขปานใด มื้อใดที่มีงานมีการ อาอายจะมีความสุขเป็นพิเศษเลยทุกคนเลยเนาะ แล้วก็ข้อยก็หวังว่าพ่อๆ แม่ๆ ก็สิเช่นเดียวกัน มื้อใดที่บ่เห็นอาอายขึ้นเวที มื้อใดบ่เห็นขึ้นคอนเสิร์ต พ่อๆ แม่ๆ ก็สิรู้สึกเงียบเหงาไปตามๆ กัน เพราะว่าความสุขของทุกคนนี่ก็คือเห็นอาอายได้ขึ้นเวที ความสุขของอาอายนี่ก็คือการได้ฮ้องรำทำเพลงให้พ่อๆ แม่ๆ ได้ฟัง ได้ชื่นชม ความสุขของทุกคนนี่ก็อาจจะแตกต่างกัน ความสุขของศิลปินคือมอบความสุขให้เฮา ความสุขของเฮานี่คือได้เบิ่งศิลปิน คือได้ชมได้เชียร์ อันนี้ก็เป็นอีกมื้อหนึ่งบาทก้าวที่สำคัญอีกมื้อหนึ่ง ซึ่งมื้อนี้เป็นมื้อวันแม่แม่นบ่ วันแม่ แต่อาอายเนาะ อาอายสัมผัสว่ามีการมีงานเข้าก่อน ก็บ่เป็นหยัง อีกจักหน่อยหนึ่งนะ ประมาณ 3-4 โมงนี่แหละ 3-4 โมงนี่ก็สิสำเร็จเสร็จสิ้นแล้ว วันนี้นี่อาจจะได้เห็นเนาะ น้องอาอายร่วมกับพ่อนัท ร่วมกับญาติพี่น้อง ไปกราบย่าลำ ขอพอกขอพรในวันแม่แห่งชาติปีนี้นี่นะ ท่านผู้ชม ซึ่งว่าปีกายนี่กะพ่อนัทกะพาเฮ็ดเลยเด้ ทั้งญาติพี่น้อง ทั้งน้องชายอาอายกะมาร่วมโตกันอยู่เฮือนของอาอายนี่แหละ พากันเฮ็ด ปีนี้นี่ก็คงจะเฮ็ดคือเก่าละมั้งท่านผู้ชม เพราะว่าตอนเช้า มื้อเช้านี่เห็นพ่อนัทแชร์โพสต์ของปีกายนี่เรียบร้อยแล้วล่ะ เห็นแชร์โพสต์ของปีกายแล้ว ก็หวังว่ามื้อนี้จะเป็นมื้อความสุขอีกมื้อหนึ่งให้กับอาอายเด้อ ตอนนี้นี่อาอายน่าจะกำลังไปยืนอยู่ข้างเวทีแล้วแหละ ยืนอยู่ข้างเวทีแล้ว พอจะฮ้องสำเร็จเสร็จสิ้นปุ๊บ อาอายจะขึ้นทันทีทุกครั้งที่มีคอนเสิร์ต บ่ว่าจะเป็นคอนเสิร์ตวงใหญ่ของเสียงวิหค บ่ว่าจะเป็นงานฮับเชิญ อาอายนี่จะขึ้นตามหลังพ่อจ๋าตลอดเนาะ พ่อจ๋าขึ้นปุ๊บ แล้วก็อาจจะเป็นญานุก่อน แล้วอาจจะเป็นพ่อจ๋า แล้วก็จะเป็นน้องอาอาย แล้วบัดสุดท้ายอาอายฮ้องเพลงเรียบร้อยแล้วก็สิมัดรวมทั้งพ่อจ๋า ญานุ อาอายสามคนนี่ จะสร้างความสุข สร้างเสียงหัวเราะให้พวกเจ้าหัวแตกกันบึ้นๆ แน่นอนท่านผู้ชม เอา สำหรับคลิปนี้ก็เอาไว้เพียงส่ำนี้ก่อนเด้อ รอถ้าอาอายขึ้นเวที มีคลิปมีข่าวแล้วจึงจะมานำเสนอว่าจะอาญะบ่ มี FC แฟนคลับจะเอามาลงมาลัยมาให้บ่ หลายน้อยขนาดใดทริปหน้าเวที เดี๋ยวเอาคลิปหน้ากันแล้วกันเด้อทุกคน ขอคนละหนึ่งไลค์ หนึ่งแชร์ ที่สำคัญฝากกดติดตามพร้อม อย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมเพียงส่ำนี้ก่อน สบายดี